I'm going to tell you about Power Monitoring Expert in 60 seconds. Large and critical buildings cannot afford to waste energy or suffer service disruptions due to power outages and electrical problems. The answer, Power Monitoring Expert. Purpose-built software that simplifies power management, providing rich energy visualization and power events analysis for more efficient and reliable operations. Power Monitoring Expert is equipped with a comprehensive set of web-based applications, dashboards, diagrams, trends, alarms, and reports deliver deep insights into electrical system performance, energy efficiency, and power quality. Designed to seamlessly integrate into other management systems, Power Monitoring Expert is a key enabler of EcoStruxure Power. Powerful, scalable, easy to use. The standard for power management. And that's Power Monitoring Expert in 60 seconds. Digital transformation. It's a game changer for organizations everywhere. And perhaps no area is overdue more than facility operations. After all, most power distribution systems today remain unconnected, or connected and underutilized, and likely underperforming. You can change that. More resilient, sustainable, and efficient operations are within reach. And with the latest IoT technologies, it can be achieved cost-effectively for both new or existing facilities. By digitizing your power infrastructure, you can increase productivity and achieve your business goals, even in the face of constrained budgets and resources. And what about those companies that fail to digitize their power infrastructure? They'll be left behind, or worse. The good news is, digitization is already providing a competitive edge, and Schneider Electric is ready to help with EcoStruxure Power. You'll get real-time situational awareness of your power system and actionable business intelligence for improved productivity. You'll have predictive, condition-based information at your fingertips, and you'll receive expert recommendations and tools to better manage and maintain your critical equipment. EcoStruxure Power does it with best-in-class connected products, edge control software, and expert advisory services. But don't just take our word for it. Look at how EcoStruxure Power is helping facility teams where safety, power availability, energy efficiency, and cybersecurity are essential. A co-location data center realized nearly $1 million in annual savings. A hospital eliminated equipment shutdowns that were disrupting patient care. A metro transportation network helped ensure redundancy, resiliency, and cybersecurity with an integrated solution. A petrochemical plant is helping to prevent catastrophic failures while also reducing total cost of ownership. And a large commercial building achieved total payback on its digitization investment in less than 3 years. The world is undergoing an unprecedented digital transformation, and Schneider Electric is here to help you navigate it with EcoStruxure Power. I'm going to tell you about EcoStruxure Power operation in 60 seconds. When a minute of downtime means financial loss, damaged reputations, or risk of injury, losing power is not an option. Operating your medium and low voltage networks is mission critical, demanding a secure, dedicated, high performance software designed for power automation, power monitoring, and power events analysis. Avoid overloads, isolate faults, detect abnormal conditions, manage complex multi-source networks, and restore power quickly. Power operation is also built to address your energy management needs, HVAC control, load shedding, cost allocation, and carbon reporting. From power availability to efficiency and sustainability, EcoStruxure Power Operation. Simply the most advanced and cyber-secure power management software in the world. And that's Power Operation in 60 seconds.
I'm going to tell you about Power Monitoring Expert in 60 seconds. Large and critical buildings cannot afford to waste energy or suffer service disruptions due to power outages and electrical problems. The answer, Power Monitoring Expert. Purpose-built software that simplifies power management, providing rich energy visualization and power events analysis for more efficient and reliable operations. Power Monitoring Expert is equipped with a comprehensive set of web-based applications, dashboards, diagrams, trends, alarms, and reports deliver deep insights into electrical system performance, energy efficiency, and power quality. Designed to seamlessly integrate into other management systems, Power Monitoring Expert is a key enabler of EcoStruxure Power. Powerful, scalable, easy to use. The standard for power management. And that's Power Monitoring Expert in 60 seconds. Digital transformation. It's a game changer for organizations everywhere. And perhaps no area is overdue more than facility operations. After all, most power distribution systems today remain unconnected, or connected and underutilized, and likely underperforming. You can change that. More resilient, sustainable, and efficient operations are within reach. And with the latest IoT technologies, it can be achieved cost-effectively for both new or existing facilities. By digitizing your power infrastructure, you can increase productivity and achieve your business goals, even in the face of constrained budgets and resources. And what about those companies that fail to digitize their power infrastructure? They'll be left behind, or worse. The good news is, digitization is already providing a competitive edge, and Schneider Electric is ready to help with EcoStruxure Power. You'll get real-time situational awareness of your power system and actionable business intelligence for improved productivity. You'll have predictive, condition-based information at your fingertips, and you'll receive expert recommendations and tools to better manage and maintain your critical equipment. EcoStruxure Power does it with best-in-class connected products, edge control software, and expert advisory services. But don't just take our word for it. Look at how EcoStruxure Power is helping facility teams where safety, power availability, energy efficiency, and cybersecurity are essential. A co-location data center realized nearly $1 million in annual savings. A hospital eliminated equipment shutdowns that were disrupting patient care. A metro transportation network helped ensure redundancy, resiliency, and cybersecurity with an integrated solution. A petrochemical plant is helping to prevent catastrophic failures while also reducing total cost of ownership. And a large commercial building achieved total payback on its digitization investment in less than 3 years. The world is undergoing an unprecedented digital transformation, and Schneider Electric is here to help you navigate it with EcoStruxure Power. สวัสดีค่ะผู้เข้าร่วมงานสัมมนาออนไลน์ทุกท่านดิฉันนักคาร์โรชาเดชาคำภูรับหน้าที่เป็นสปีกเกอร์ในวันนี้ในนามสไลเดอร์เอเล็กทริกประเทศไทยขอต้อนรับทุกท่านเข้าสู่งาน Innovation Talk Webinar ในหัวข้อ Smart Power Management by EcoStruxure Power วันนี้เรามีผู้เชี่ยวชาญของ Schneider ที่จะมาอธิบายถึงระบบจัดการพลังงานไฟฟ้าอัจฉริยะEcoStruxure Power ของ Schneider Electric เป็นโซลูชันที่สามารถช่วยให้ทีมวิศวกรรมและผู้บริหารเข้าใจสภาพไฟฟ้าและประสิทธิภาพได้ดียิ่งขึ้นค่ะหากท่านใดมีคำถามหรือข้อสงสัยในระหว่างการสัมมนาสามารถพิมพ์เข้ามาในช่อง Q&A หรือช่องแชทเราจะมาตอบคำถามกันในช่วงท้ายงานค่ะสำหรับท่านที่ลงทะเบียนและเข้าร่วมงานตั้งแต่ต้นจนจบพร้อมทั้งตอบแบบสอบถามตอนท้ายงานทางทีมงานจะจัดส่งของที่ระลึกให้กับท่านค่ะลำดับต่อไปท่านจะได้พบกับ3หัวข้อที่น่าสนใจกับ EcoStruxure Platform EcoStruxure Value Proposition
และ Power Management Software Power Monitoring Expert หรือ PME ค่ะโดยคุณชนพันธ์ถนัดช่าง Eco Expert Sales Manager ขอเชิญพบกับคุณชนพันธ์ค่ะครับสวัสดีครับได้ยินผมเสียงผมนะครับได้ยินค่ะครับสวัสดีทุกท่านนะครับก็ผมชนพันธ์นะครับวันนี้จะมาพูดให้ฟังถึงตัว EcoStruxure Power นะครับในการใช้ร่วมกันกับตัวซอฟต์แวร์ที่เรียกว่า Power Monitoring Expert นะครับในส่วนของแบบนั้นนะครับโอเคในหัวข้อแรกนะครับที่จะพูดถึงวันนี้ก็จะเป็นเรื่องของ EcoStruxure Platform นะครับซึ่งถ้าเกิดว่าใครเคยได้เข้าฟัง Schneider พูดในหลายๆเรื่องนะครับอาจจะเคยได้ยินตัว EcoStruxure Platform อยู่บ้างแล้วนะครับตัว EcoStruxure Platform เนี่ยของ Schneider ก็พัฒนาขึ้นมานะครับเนื่องจากว่าเรามีซอฟต์แวร์เรามีอุปกรณ์นะครับในหลายๆกลุ่ม product นะครับซึ่งสิ่งสำคัญเลยคือต้องให้อุปกรณ์พวกนี้มันสามารถที่จะสื่อสารกันได้นะครับแล้วก็คุยกันรู้เรื่องนะครับก็เลยมีตัว EcoStruxure Platform เพิ่มขึ้นมานะครับในส่วนของEcoStruxure Platform จะแบ่งออกเป็น3ระดับนะครับก็คือ Connected Product นะครับ Edge Control นะครับแล้วก็ App Analytics กับ Service นะครับซึ่งในส่วนของ Connected Product เนี่ยหลักๆแล้วก็คือพวกเป็นสินค้าทั้งหลายของ Schneider นะครับที่สามารถที่จะสื่อสารกันได้นะครับส่วน Edge Control ก็คล้ายๆกับตัวซอฟต์แวร์นะครับจะเป็นซอฟต์แวร์ที่ติดตั้งอยู่บนคอมพิวเตอร์หรือซอฟต์แวร์ที่ติดตั้งอยู่ในอุปกรณ์ของ Schneider เองนะครับส่วนเลเยอร์ที่3ก็จะเป็นเรื่องของ Analytics Service นะครับที่จะให้บริการในการดึงข้อมูลจาก Edge Control หรือว่า Connected Product เนี่ยนะครับขึ้นไปทำเป็นadvisor level นะครับเป็นคำแนะนำเป็นออนไลน์เว็บ24ชั่วโมงหรือทำเป็นรีพอร์ตกลับมาให้นะครับว่าจะสามารถทำอะไรได้เพิ่มเติมได้บ้างนะครับถ้าพูดถึง EcoStruxure Platform ที่เกี่ยวข้องกับที่จะพูดถึงวันนี้นะครับเราพูดถึงตัว EcoStruxure สำหรับอาคารนะครับหรือว่า EcoStruxure for building นะครับก็จะเห็นว่าในส่วนของอุปกรณ์ที่เป็น connected product ใช่ไหมครับในส่วนของอาคารหรือแม้แต่โรงงานเองเนี่ยมีไม่ใช่มีแค่ตัวมิเตอร์ที่เราคุ้นเคยกันอย่างเดียวนะครับปัจจุบันเราสามารถคุยได้กับอุปกรณ์ที่เป็น breaker นะครับหรือว่าอุปกรณ์อื่นๆที่อยู่ในระบบไฟฟ้าอย่างเช่น capacitor นะครับหรือว่าตัวอุปกรณ์อื่นๆที่เกี่ยวข้องอย่างเช่นพวก controller ทั้งหลายนะครับ UPS data center นะครับหรือพวกตัว sensor ทั้งหลายพวกนี้นะครับแล้วก็เข้าไปconnect เข้าหากันนะครับแล้วก็ connect เข้ากับตัวซอฟต์แวร์ในเลเยอร์ที่2นะครับซึ่งซอฟต์แวร์ในกลุ่มของอาคารเนี่ยนะครับก็จะเป็นอยู่4ส่วนหลักๆนะครับก็คือ EcoStruxure IT Expert นะครับ EcoStruxure Building Operation นะครับหรือว่าใครอาจจะเคยได้ยินที่เรียกว่าเป็น EBO นะครับแล้วก็ข้ามมาที่ EcoStruxure Power Monitoring Expert นะครับซึ่งเป็นตัวหลักที่เราจะพูดวันนี้นะครับรวมถึง EcoStruxure Power Operation นะครับในส่วนของ Edge Control A ก็จะเห็นว่ามีกล่องตัวนี้นะครับเรียกเป็น Smart Edge Server นะครับซึ่งก็จะมีซอฟต์แวร์ EBO ตัวเล็กๆเข้าไปอยู่ในตัวมันนะครับซึ่งสามารถทำให้เราเขียนโปรแกรมทำกราฟิกต่างๆเพื่อ connect กับอุปกรณ์ต่างๆได้ด้วยเหมือนกันนะครับในกรณีที่ระบบไม่ใหญ่มากนะครับส่วนในเลเยอร์ที่3สำหรับ EcoStruxure สำหรับอาคารเนี่ยก็จะมีเราเรียกว่าเป็นเหมือนกับเป็น Advisor นะครับเหมือนเป็นผู้เชี่ยวชาญนะครับที่ดึงข้อมูลจากในเลเยอร์ที่เป็น Edge Control เนี่ยนะครับหรือว่าข้อมูลจากตัว Connected Product นะครับเข้าไปวิเคราะห์แล้วก็ให้ข้อมูลย้อนกลับมาให้เรานะครับอย่าง Resource Advisor ก็เป็นเรื่องของ Energy Efficiency นะครับตัว App Studio ก็เป็นซอฟต์แวร์เป็นเลเยอร์ด้านบนที่คอยพัฒนาตัว Application กับมือถือนะครับ IT Advisor ก็เกี่ยวข้องกับระบบ IT Data Center ทั้งหลายนะครับ Asset Advisor ก็เรื่องของอุปกรณ์ในระบบไฟฟ้านะครับ Building Advisor ก็คือการบริหารจัดการอาคารนะครับรวมถึง Power Advisor ก็คือดูเรื่องของเรื่องของคุณภาพไฟฟ้าเป็นต้นนะครับในส่วนของ EcoStruxure Power นะครับซึ่งหลักๆเราจะพูดวันนี้อยู่ในกรอบของที่ผมแสดงอยู่ตอนนี้นะครับก็เป็นส่วนหนึ่งของ EcoStruxure สำหรับอาคารเหมือนกันนะครับซึ่งก็จะมีซอฟต์แวร์อยู่2ตัวก็คือ Power Monitoring Expert นะครับแล้วก็ EcoStruxure Power Operation นะครับส่วนที่เป็นเลเยอร์ที่3ก็จะเป็นเรื่องของ Power Advisor นะ
ครับวันนี้เราก็จะเน้นในส่วนของ EcoStruxure Power ก้อนนี้นะครับทีนี้เรามาดูว่าในส่วนของ EcoStruxure เนี่ยเราเอาไปใช้ประโยชน์อะไรได้บ้างนะครับเริ่มต้นที่ภาพรวมของระบบก่อนนะครับตัวภาพรวมของระบบเนี่ยจะเห็นว่าจะคล้ายๆกับหลายๆท่านเคยเห็นนะครับก็คือเรามีมิเตอร์เนี่ยเป็นแกนเลยนะครับที่จะใช้มอนิเตอร์การใช้พลังงานมอนิเตอร์เรื่องของคุณภาพไฟฟ้านะครับหรือจับอะลาร์มต่างๆที่เคยเกิดขึ้นในระบบไฟฟ้านะครับก็จะเป็นตัวหลักๆซึ่งมิเตอร์เนี่ยก็จะมีหลากหลายรุ่นนะครับติดตั้งกันอยู่ในตามห้องไฟฟ้าต่างๆนะครับหรือว่าอาจจะมีตามตึกอื่นๆนะครับหรือตามชั้นนะครับหรือแม้แต่จะมีอุปกรณ์มิเตอร์ชุดอื่นๆที่เป็นอุปกรณ์ของยี่ห้ออื่นนะครับหรือมิเตอร์ที่มีอยู่แล้วเนี่ยก็สามารถที่จะดึงพ่วงเข้ามานะครับเพื่อที่จะมอนิเตอร์ได้นะครับโดยที่ตัวซอฟต์แวร์หลักๆที่เราใช้เนี่ยเราจะเป็นซอฟต์แวร์ PME นะครับหรือว่า Power Monitoring Expert นะครับซึ่ง EBO เมื่อกี้ที่พูดถึงครับก็คือตัว EcoStruxure Building Operation กับ EcoStruxure Power Operation 2 อย่างนี้สามารถที่จะติดตั้งอยู่บนเซิร์ฟเวอร์ได้เหมือนกันนะครับเพราะฉะนั้น PME ก็เป็นซอฟต์แวร์หนึ่งที่ติดตั้งอยู่บนเซิร์ฟเวอร์นะครับแล้วเราก็จะมี workstation นะครับในการดึงข้อมูลออกมาโชว์นะครับดูแดชบอร์ดดูอะไรต่างๆพวกนี้นะครับรวมถึงตัวเว็บไคลเอนต์นะครับสำหรับคอมพิวเตอร์อื่นๆที่อยู่ในระบบเดียวกันนะครับหรือแม้แต่คอนเนคเข้าไปในเน็ตเวิร์กของลูกค้าเองนะครับแล้วก็สามารถที่จะไปปลั๊กดูจากที่ไหนก็ได้นะครับขอให้อยู่ในเน็ตเวิร์กเดียวกันนะครับส่วนข้างบนนี้เราเรียกที่เราบอกว่าเป็น Power Advisor นะครับก็จะทำหน้าที่ในการแลกเปลี่ยนข้อมูลกับตัวเซิร์ฟเวอร์นะครับผ่านระบบอินเทอร์เน็ตนะครับแล้วก็ทำเป็นรีพอร์ตมาให้ซึ่งตัวรีพอร์ตหลักๆก็จะพูดอยู่4เรื่องหลักๆนะครับก็คือเรื่องของ Energy Balance นะครับเรื่องของ Metering Health นะครับเรื่องของความผิดพลาดของข้อมูลนะครับแล้วก็เรื่องของPower Quality นะครับนอกจากนั้นแล้วในหลายๆที่นะครับโดยเฉพาะในโรงงานอุตสาหกรรมเนี่ยก็จะติดตั้งอุปกรณ์อื่นๆเพิ่มเติมไปด้วยนอกจากจะเป็นมิเตอร์ไฟอย่างเช่นมิเตอร์น้ำมิเตอร์แก๊สไอน้ำต่างๆพวกนี้นะครับก็สามารถดึงเข้ากับระบบตัว PME ได้ด้วยเหมือนกันนะครับดังนั้นตรงนี้ก็คือเป็นอาร์คิเทคเจอร์นะครับของ EcoStruxure Power นะครับที่เราใช้กันอยู่ในปัจจุบันนะครับเห็นว่าข้อแตกต่างที่แตกต่างไปจากเดิมคือเราไม่ได้ลิงก์เฉพาะตัวมิเตอร์แล้วนะครับเราลิงก์ได้มากกว่านั้นลิงก์โฟลว์มิเตอร์เข้ามาหรือลิงก์อุปกรณ์ต่างๆในระบบไฟฟ้าเข้ามานะครับอย่างเช่น Power Factor Controller AI Circuit Breaker หรือว่าตัว MOSFET Circuit Breaker นะครับทีนี้สิ่งที่จะได้มาคืออะไรบ้างนะครับหัวข้อที่1 นะครับก็คือเรื่องของ Monitoring กับ Control นะครับถ้าทางผู้ใช้เนี่ยสนใจในเรื่องของการทำpower monitoring นะครับ energy management นะครับแล้วก็ใช้โปรแกรมหลักๆที่บอกที่ชื่อว่าโปรแกรม PME นะครับหรือว่า power monitoring expert นะครับซึ่งจะเน้นในการที่จะดึงข้อมูลจากอุปกรณ์ต่างๆพวกนี้ครับนะครับแล้วก็เอาขึ้นมาโชว์นะครับให้เห็นว่าปัจจุบันเนี่ยมีการใช้พลังงานยังไงนะครับค่า real time ค่า historical เป็นยังไงนะครับตัวโปรแกรม PME เนี่ยถูกออกแบบมาเพื่อที่จะใช้ในการ monitor เป็นหลักนะครับเพราะนั้นตัวซอฟต์แวร์ก็จะมีตัวเราเรียกว่าเป็นดรุ่นเหมือนกับเป็นไดรเวอร์นะครับของตัวอุปกรณ์นะครับที่เป็นฝั่งที่เป็นมอนิเตอร์ลิงนะครับอย่างเช่นพวก power meter นะครับหรือ circuit breaker นะครับหรืออื่นๆนะครับสามารถมอนิเตอร์มาได้ทันทีนะครับโดยที่ไม่ต้องไปทำเรื่องของ mapping อะไรเพราะมันมีไดรเวอร์มาให้เลยนะครับแต่ว่าถ้าเกิดว่าทางผู้ใช้นะครับต้องการที่จะทำการคอนโทรลด้วยนะครับแล้วก็มีระบบไฟฟ้าที่ค่อนข้างซับซ้อนกว่าเดิมต้องการดูทั้งฝั่งที่เป็นโลโวลต์แล้วก็มีเดียมโวลต์นะครับแล้วก็ต้องการดูกรณีที่เกิดไฟฟ้าดับขึ้นเนี่ยต้องการที่จะออนออฟระบบไฟฟ้าได้ทันทีนะครับตัวที่เรียกว่าเป็น EPO หรือว่า EcoStruxure Power Operation เนี่ยก็จะเป็นตัวที่ให้ผู้ใช้สามารถที่จะนอกจากมอนิเตอร์ได้แล้วนะครับก็จะสามารถคอนโทรลนะครับสั่งสตาร์ทสั่งสต็อปเบรกเกอร์ต่างๆของในระบบได้ทันทีในกรณีที่เกิดปัญหาระบบไฟฟ้าภายในองค์กรของเรานะครับก็จะเป็นซอฟต์แวร์ตัวหลัก2ตัวนี้นะครับที่ใช้ในการมอนิเตอร์แล้วก็คอนโทรลนะครับซึ่งจริงแล้วตัวนี้ก็เป็นพื้นฐานถูกไหมครับก็เป็นพื้นฐานของระบบการใช้พลังงานไฟฟ้าทั่วไปที่จะสามารถมอนิเตอร์แล้วก็คอนโทรลได้นะครับทีนี้สิ่งที่เพิ่มเติมมาจากตัวโปรแกรม PME หรือว่า EPO เนี่ยก็จะเริ่มจากหัวข้อที่2นี่แหละครับก็คือเริ่มตั้งแต่เรื่องของ Power Quality Management นะครับซึ่งหลายๆท่านอาจจะคิดว่าเอ๊ะ power quality คืออะไรนะครับ power quality ก็คือหลักๆแล้วเนี่ยมันก็คือคุณภาพของไฟฟ้านะครับเราเหมือนถ้าพูดให้เข้าใจง่ายคือตัวมวลภาวะทางไฟฟ้านั่นเองนะครับ
ถ้าเกิด power ปัญหา power quality ขึ้นเนี่ยสิ่งที่เราไม่อยากจะให้เจอเลยก็คือเรื่องของเกิด breakdown นะครับแล้วก็เกิด unplanned downtime ขึ้นมานะครับหรือบางทีนอกถ้าอาจจะไม่เกิด breakdown แต่ว่าอุปกรณ์เสียหายนะครับหรือว่าทำให้ค่าใช้จ่ายในการผลิตสูงขึ้นนะครับ productivity ลดลงนะครับก็ถือว่าเป็นปัญหาที่เกิดมาจาก power quality ด้วยนะครับ power quality ทำอะไรได้บ้างครับว่าเมื่อเกิดปัญหาแล้วจะเห็นว่าอาจจะทำให้เกิดไฟไหม้เกิดขึ้นนะครับหรือเกิดฟิวขาดนะครับตัวแคปแบงค์ระเบิดเบรกเกอร์ทริปโดยไม่ทราบสาเหตุนะครับพวกนี้คือปัญหาที่เกิดขึ้นนะครับจะเห็นว่าอย่างกราฟข้างล่างเนี่ยจะเห็นว่าถ้าเกิดมีฮาร์โมนิกนะครับมีฮาร์โมนิกเกิดขึ้นในระบบเนี่ยแล้วมันเสริมกันพอดีนะครับที่ยอดขึ้นเดียวกันก็จะทำให้ระบบตรวจจับได้ว่าเฮ้ยเกิดกระแสหรือแรงดันเกินในระบบก็จะสั่งทริปเบรกเกอร์ได้นะครับพวกนี้คือปัญหาpower quality ที่ทำให้เราประสบปัญหาอยู่ในปัจจุบันนะครับทีนี้ในเรื่องของการใช้ EcoStruxure Power เข้ามานะครับเพื่อที่จะสืบหาปัญหานะครับแล้วก็วิเคราะห์ปัญหาได้อย่างทันท่วงทีนะครับเห็นว่าอย่างตัวอย่างทางซ้ายมือเนี่ยนะครับเมื่อเกิดปัญหาขึ้นเราใช้ร่วมกับตัวมิเตอร์นะครับที่สามารถบอกทิศทางการเกิดฟอลต์ได้นะครับตัวมิเตอร์เองจะเห็นไหมครับว่าจะมีลูกศรชี้ขึ้นชี้ลงนะครับเพื่อให้บอกว่าตอนนี้ฟอลต์มันเกิดทางด้านใดของตัวมิเตอร์ถ้ามันชี้ขึ้นแสดงว่าฟอลต์เนี่ยมันเกิดทางด้านบนของมิเตอร์แล้วนะครับถ้ามันชี้ลงแสดงว่ามันเกิดด้านล่างของมิเตอร์เห็นไหมครับพอมันชี้ขึ้นแบบนี้แล้วก็2ตัวนี้ชี้ลงทำให้เราสามารถวิเคราะห์ได้เร็วขึ้นนะครับว่าปัญหาที่เกิดขึ้นเนี่ยมาจากฟีดเดอร์นี้แน่ๆนะครับแล้วก็จำกัดวงได้แคบลงแล้วก็สามารถที่จะไปตรวจดูได้ว่าเกิดอะไรขึ้นกับฟีดเดอร์ที่มีปัญหานี้นะครับมันไม่ได้ดูเฉพาะกราฟพวกนี้เท่านั้นนะครับมันสามารถที่จะสรุปออกมาเป็นตัวอารามนะครับในภาพรวมว่าเกิดเหตุการณ์อะไรขึ้นบ้างนะครับตั้งแต่อดีตจนถึงปัจจุบันนะครับหรืออารามตัวไหนที่ยังแอคทีฟอยู่นะครับจะต้องทำการแก้ไขนะครับนอกจากนั้นแล้วในส่วนของอารามเนี่ยถ้าเราใช้มิเตอร์ที่เป็น power quality meter นะครับเราก็จะสามารถมองเห็นนะครับข้อมูลที่เกิดขึ้นนะครับขณะที่เกิดฟอลต์ขึ้นได้อย่างรูปนี้นะครับเห็นไหมครับว่าพอเกิดฟอลต์ขึ้นทีนึงเนี่ยก็จะเกิดไฟตกขึ้นมาอยู่ชั่วขณะหนึ่งนะครับก่อนที่จะกลับขึ้นไปเท่าเดิมนะครับมีช่วงเวลาที่ชัดเจนว่าเกิดขึ้นเมื่อไหร่สิ้นสุดเมื่อไหร่เราสามารถเข้าไปดูเวฟฟอร์มนะครับว่าเกิดอะไรขึ้นได้นะครับเฟรเซอร์เป็นยังไงนะครับหรือว่าตัวฮิสโตแกรมของฮาร์โมนิกเป็นยังไงนะครับพวกนี้ก็คือสิ่งที่จะได้ประโยชน์จากการใช้ power EcoStruxure Power นะครับในการวิเคราะห์ปัญหาเรื่องของคุณภาพไฟฟ้านะครับทีนี้การที่จะได้มาซึ่งตัวข้อมูลของตัว power quality เนี่ยจริงแล้วเนี่ยมันไม่ได้มาโดยการติดมิเตอร์ทั่วไปนะครับมิเตอร์ที่ใช้ทางใช้ได้ดำเนี่ยก็จะแบ่งออกเป็น3ระดับที่เรียกว่าเป็น power quality meter นะครับระดับที่1เรียกเป็น advanced power quality meter นะครับซึ่งปัจจุบันใช้ได้ก็จะใช้รุ่น ion 9000นะครับในการที่จะทำฟังก์ชันตัวนี้ซึ่งในเลเวลที่1เนี่ยเราแนะนำให้ติดกับระดับ medium volt นะครับเป็นต้นไปนะครับหรือว่าที่คอนเนคเข้ากับระบบของการไฟฟ้านะครับอันที่2ก็คือ power quality รุ่น standard นะครับก็จะรุ่นที่เป็นรุ่นที่ขายดีของ Schneider คือรุ่น PM 8000นะครับตัวนี้เราแนะนำให้ติดตั้งฝั่งที่เป็น low volt switchboard นะครับโดยเฉพาะที่เป็น main incoming ของฝั่ง low volt นะครับแล้วก็เป็นมิเตอร์อื่นๆครับในเลเวลที่3ที่เราเรียกว่าเป็น sub distribution นะครับก็จะเป็นมิเตอร์ทั่วไปของ Schneider ครับจะเป็นรุ่น PM 5000PM 2000 PM 3000อะไรก็ได้นะครับสามารถติดที่จะดูการใช้พลังงานนะครับแล้วก็ดูเรื่องของคุณภาพไฟฟ้าเบื้องต้นได้นะครับข้อแตกต่างของมิเตอร์ทั้ง3รุ่นเนี่ยเราสามารถดูได้จากตารางอันนี้นะครับก็จะเห็นว่าในส่วนของเลเวลที่1นะครับกับเลเวลที่2เนี่ยมีคุณสมบัติทางด้านคุณภาพไฟฟ้าเนี่ยใกล้เคียงกันเลยนะครับแตกต่างกันแค่2หัวข้อบนนะครับก็คือเรื่องของทรานเชียนต์กับฟลิกเกอร์นะครับซึ่งปกติแล้วเนี่ยชันเชียนหรือว่าพวกที่เกิดจากฟ้าผ่าหรือสวิตชิ่งโหลดหนักๆเนี่ยนะครับมักจะเกิดทางด้านฝั่งมีเดียมโวลต์หรือไฮโวลต์อยู่แล้วนะครับเพราะนั้นจะเห็นว่าถ้าเป็นมิเตอร์ในเลเวลที่1เนี่ยเราก็เลยแนะนำให้ติดฝั่งที่เป็นมีเดียมโวลต์นั่นเองนะครับส่วนในเลเวลที่2เนี่ยจะเห็นว่าพวกไฟตกไฟกระพริบนะครับหรือว่าดิสแบนด์ดิเรกชันก็คือทิศทางการเกิดฟอลนะครับทิศทางการเกิดฟอลเนี่ยตัวที่เป็นระดับเลเวล2ก็สามารถที่จะจับทิศทางการเกิดฟอลได้นะสามารถจับเวฟฟอร์มได้ว่าเมื่อเกิดไฟตกไฟดับไฟกระพริบขึ้นนะครับมันจะเป็นรูปร่างเวฟฟอร์มเป็นยังไงนะครับสามารถเก็บพวกเวฟฟอร์มพวกนี้ได้นะครับดูเรื่องของการเปลี่ยนแปลงความถี่ได้นะครับไล่จนถึงเรื่องของอันบาลานซ์แล้วก็ฮาร์โมนิกนะครับซึ่งถ้าเราเปรียบเทียบกับมิเตอร์ที่เราใช้ทั่วไปนะครับส่วนใหญ่แล้วถ้าจะทำเรื่อง power quality เนี่ยก็
มักจะเป็นเรื่องของ2หัวข้อสุดท้ายก็คือเรื่องของอันบาลานซ์กับเรื่องฮาร์โมนิกนะครับนี่คือข้อแตกต่างของการเลือกใช้มิเตอร์ทั้ง3ประเภทนะครับซึ่งถ้าเราเลือกใช้ตัวมิเตอร์ที่ถูกต้องเนี่ยนะครับเราก็จะสามารถเห็นข้อมูลที่เกี่ยวกับคุณภาพไฟฟ้าได้หลากหลายนะครับอย่างเช่นเรื่องของเวฟฟอร์มนะครับเรื่องของจำนวนไฟดับในพื้นที่ที่ไม่เกิดปัญหากับพื้นที่ที่เกิดปัญหานะครับหรือว่าเรื่องของสเปกตรัมฮาร์โมนิกเรื่องของพาวเวอร์แฟกเตอร์แล้วก็เรื่องของเฟรเซอร์นะครับนี่คือข้อมูลที่มิเตอร์ที่เป็น power quality meter จะสามารถให้ข้อมูลกับเราได้นะครับเมื่อมีข้อมูลแล้วนะครับในส่วนของตัว eco structure power เนี่ยเราจะ compile standard report อยู่2ตัวนะครับก็คือ EN 50160กับ IEEE 519นะครับเพราะฉะนั้นข้อมูลที่ได้จากการตรวจวัดนะครับจาก power quality meter นะครับส่งมาให้ซอฟต์แวร์เนี่ยเราสามารถทำ report ออกมานะครับเพื่อดูว่ามีเหตุการณ์ไหนนะครับเกิดขึ้นมากน้อยเมื่อไหร่มากน้อยแค่ไหนนะเกิดขึ้นเมื่อไหร่นะครับเกิดอะไรบ้างนะครับและเมื่อเทียบเป็นเทียบกับสแตนดาร์ดแล้วเนี่ยอยู่ใน recommendation ระดับไหนคือผ่านหรือไม่ผ่านหรือว่า fail นะครับหรืออยู่ในระดับกลางก็คือ warning อย่างนี้เป็นต้นนะครับทำให้เราสามารถดูและเข้าใจได้ง่ายขึ้นครับว่าเกิดอะไรขึ้นบ้างนะครับในระบบไฟฟ้าของเรานะครับเมื่อเราทราบแล้วนะครับเราก็สามารถที่จะทำเรื่องของการแก้ไขได้อย่างเช่นถ้าเกิดว่ามีเรื่องของฮาร์โมนิกเยอะนะครับเราก็จะสามารถติดตั้งฮาร์โมนิกฟิลเตอร์นะครับเข้าไปในตู้ไฟฟ้าที่มีปัญหานะครับก็จะแก้ปัญหาเรื่องของความผิดเพี้ยนของคลื่นไซด์เวฟนะครับให้กลายเป็นคลื่นไซด์เวฟที่สวยงามนะครับหรือว่าถ้าเรามีปัญหาเรื่องของ power factor นะครับก็จะสามารถรู้ว่าเราจะต้องติดตั้ง power factor เข้าไปขนาดกี่เความากน้อยแค่ไหนนะครับเพื่อที่จะป้องกันปัญหาที่อาจจะเกิดขึ้นนะครับในระบบไฟฟ้าของเรานะครับอันนั้นคือหัวข้อที่2ครับในเรื่องของการทำ power quality management นะครับนี่ในหัวข้อที่3นะครับ eco structure power เนี่ยสามารถทำเรื่องของelectrical equipment maintenance tools ได้นะครับเรื่องที่1ซึ่งเป็นเรื่องที่ให้ความสนใจนะหลายท่านให้ความสนใจแล้วก็ต้องการข้อมูลอันนี้เพิ่มมากขึ้นในปัจจุบันนะครับก็คือเรื่องของการทำ continuous thermal monitoring นะครับ Schneider เองก็จะมีตัวเซ็นเซอร์ครับนะครับที่เป็นเซ็นเซอร์ของตัว temp แล้วก็ humidity นะครับขึ้นอยู่กับว่าจะใช้รุ่นไหนนะครับถ้าเราจะต้องการวัดอุณหภูมิที่จุดข้อต่อแบบนี้เราสามารถใช้ตัว temp sensor นะครับ wireless นะครับติดตั้งไปตามจุดต่างๆนะครับแล้วก็ส่งข้อมูลมาให้ตัวรับนะครับที่เราเรียกเป็น data concentrator นะครับเพื่อจะต่อเข้ากับระบบของตัวซอฟต์แวร์นะครับเพื่อที่ทำหน้าที่ในการมอนิเตอร์ตลอดเวลานะครับแล้วเมื่อถึงจุดที่เราตั้งไว้ก็จะเกิดอะลาร์มขึ้นนะครับขึ้นมาซึ่งผู้ใช้ก็สามารถรู้ได้ก่อนนะครับโดยที่ไม่ต้องรอให้ครบ6เดือนหรือ1ปีที่จะทำ thermal scan สักครั้งนึงนะครับซึ่งถึงตัวนั้นเนี่ยบางทีอาจจะไม่ทันแล้วนะครับเรื่องของอุณหภูมิที่เพิ่มสูงขึ้นนะครับอาจจะทำให้เกิดความเสียหายไปบางส่วนหรืออาจจะเกิดไฟไหม้ขึ้นได้นะครับเพราะว่าในอดีตที่ผ่านมาเรารู้แล้วว่าไฟไหม้เนี่ยเป็นปัญหานะครับที่ทำให้เกิดบริไฟฟ้าเกิดเบรกดาวน์เนี่ยขึ้นถึง 25% นะครับเป็นปัญหาเรื่องของอุณหภูมิเท่านั้นเลยนะครับนอกจากนั้นแล้วนะครับนอกจากอุณหภูมิแล้วเนี่ยเราสามารถดูเรื่องของ material aging ได้นะครับในกรณีที่เรามีเบรกเกอร์นะครับเบรกเกอร์ตัวนี้นะครับที่เป็น ACB ก็ดีหรือว่า MCCB AD เองก็ดีเนี่ยนะครับเราสามารถติดตั้งอุปกรณ์ที่เป็นชุดสื่อสารนะครับเข้าไปเพิ่มเติมนะครับเสร็จแล้วก็ต่อผ่านระบบ Modbus นะครับไปที่ตัวซอฟต์แวร์ได้นะครับสิ่งที่เราจะได้ก็คือว่าเราก็จะเห็นอายุการใช้งานของตัวอุปกรณ์นะครับเห็นไหมครับอุปกรณ์ของตัวซอฟต์แวร์ก็จะแบ่งออกเป็นอายุการใช้งานฝั่งที่เป็น Mechanical นะครับหรือเราเรียกว่าเป็น Breaker Agingนะครับแล้วก็ส่วนที่เป็นอายุการใช้งานของฝั่งไฟฟ้าหรือว่า electrical wear นะครับเห็นว่าหลายๆท่านอาจจะเข้าใจว่าเมื่อดูเบรกเกอร์ข้างนอกดูมันสภาพยังดีอยู่ก็คิดว่าอายุการใช้งานยังอีกเยอะนะครับมันก็เทียบเท่ากับตัวเบรกเกอร์ aging ตัวนี้แหละนะครับซึ่งเราจะใช้วิธีการคำนวณจากค่าต่างๆนะครับตรงนี้ก็จะเป็นข้อมูลที่แสดงให้เห็นนะครับเรื่องของโหลดโปรไฟล์จำนวนการ on off นะครับเรื่องของชั่วโมงการใช้งานตามระดับอุณหภูมิต่างๆพวกนี้จะใช้เวลาจะใช้เป็นข้อมูลในการที่จะคำนวณตัว breaker aging ออกมานะครับแต่ว่าตัวที่เรามองไม่เห็นครับก็คือตัว electrical aging หรือ electrical wear นะครับซึ่งตัวนี้ตัวซอฟต์แวร์จะใช้ในการคำนวณมาจากเรื่องของการตัดต่อโหลดนะครับที่ระดับกระแสสูงหรือกระแสต่ำนะครับถ้าเราเบรกเกอร์ของเราเนี่ยตัดต่อโหลดในระดับกระแสสูงมากๆเนี่ย
อายุการใช้งานของหน้าสัมผัสนะครับที่เกี่ยวข้องโดยตรงกับการจ่ายไฟฟ้าเนี่ยมีอายุการใช้งานที่สั้นลงนะครับโดยเฉพาะเบรกเกอร์ที่มีปัญหาเรื่องของช็อตสกิตบ่อยๆทริปบ่อยๆในวงจรนะครับก็จะทำให้อายุการใช้งานของหน้าสัมผัสสั้นลงเราก็รู้ได้ว่าเฮ้ยมันมีปัญหาแล้วนะครับเราก็จะสามารถเตรียมชุดซ่อมนะครับหรือว่าแจ้งทางไซเดอร์เองให้เข้ามาเปลี่ยนหรือซ่อมแซมหน้าสัมผัสพวกนี้ได้นะครับตัวนี้ก็จะเป็นข้อมูลที่ทางตัวซอฟต์แวร์สามารถดึงออกมาจากตัวเบรกเกอร์นะครับเพื่อที่จะรู้ถึงอายุการใช้งานได้นะครับอย่างตัวถัดไปนะครับเรื่องตัวเป็นตัวของแคปแบงค์นะครับเราสามารถที่ดูได้ว่าแคปแบงค์เนี่ยมีทำงานอยู่กี่สเต็ปนะครับปัจจุบันมีค่าเควาเหลืออยู่ที่เท่าไหร่คิดเป็นกี่เปอร์เซ็นต์นะครับมีฟอลมีวอร์นิ่งอะไรบ้างใช่ไหมครับซึ่งทำให้เราสามารถที่จะรู้ได้ตั้งแต่อยู่ที่หน้าจอเลยนะครับไม่จำเป็นต้องอาจจะอาทิตย์หนึ่งหรือเดือนหนึ่งเดินไปที่หน้าตู้แล้วก็ไปเจอปัญหาทีว่าเอ้ยมันไม่ทำงานแล้วหรือมันหยุดไปแล้วอย่างนี้เป็นต้นนะครับเราสามารถรู้ได้ก่อนก็ถือว่าเป็นการทำ preventive maintenance ของตัวแคปแบงค์ได้อย่างดีเลยนะครับหรือว่าจะเป็นตัวที่เป็นระบบ UPS นะครับซึ่งหลายท่านก็อยากจะรู้เหมือนกันว่าเอ้ย UPS ของเราเนี่ยยังทำงานได้ดีอยู่ไหมนะครับจ่ายอยู่เท่าไหร่จ่ายโหลดอยู่กี่เปอร์เซ็นต์นะครับ backup time เป็นมีอยู่ประมาณเท่าไหร่อย่างนี้เป็นต้นนะครับซึ่งเราสามารถดึงข้อมูลพวกนี้เอามาแสดงบนหน้าจอนะครับเพื่อที่จะเตือนเราก่อนในเบื้องต้นหรือว่าใช้เป็นข้อมูลในการทำ preventive maintenance ได้นะครับโอเคนะครับเรื่องที่4ครับก็คือเรื่องของelectrical system availability นะครับในหลายๆองค์กรนะครับความมั่นคงของระบบไฟฟ้าเนี่ยเป็นเรื่องสำคัญนะครับเพราะนั้นความคงอยู่ของระบบไฟฟ้านะครับจึงมีความจำเป็นมากในองค์กรแบบนั้นนะครับอย่างเช่นในกลุ่มของ data center นะครับกลุ่มของโรงพยาบาลนะครับหรือว่าบางทีในอุตสาหกรรม oil and gas นะครับเพราะนั้นสิ่งที่เขาเป็นห่วงมากก็คือว่าเมื่อเกิดไฟดับครั้งนึงเนี่ยเขาจะสามารถออนระบบไฟฟ้ากลับมาได้เร็วแค่ไหนนะครับเพราะนั้นสิ่งที่สำคัญกับเขาก็คือระบบที่เราเรียกว่าเป็น emergency power supply system นะครับก็คือประกอบด้วย generator นะครับตู้ที่เป็นตู้ emergency นะครับตัว automatic transfer switch รวมถึง UPS นะครับทั้งระบบเนี่ยเราต้องรู้ว่ามันพร้อมใช้งานจริงๆนะครับซึ่ง EcoStruxure Power นะครับตัว PME software เนี่ยเราจะทำการเก็บข้อมูลนะครับของการทำงานของระบบนะครับอย่างเช่นเราดูเรื่องของการ transferนะครับบอกว่าในการเกิดไฟดับแต่ละครั้งหรือการทดสอบการทรานสเฟอร์แต่ละครั้งเนี่ยใช้เวลาในการที่จะทรานสเฟอร์ไฟจากเจเนเรเตอร์นะครับไปที่โหลดที่เกิดปัญหาเนี่ยใช้เวลามากน้อยแค่ไหนนะครับเราจะมีค่าที่ตั้งไว้นะครับโดยผู้ใช้เนี่ยนะครับจะเป็นคนตั้งไว้ว่าทรานสเฟอร์ไทม์เนี่ยควรจะอยู่ประมาณเท่าไหร่นะครับแล้วมันดีกว่านะครับหรือมันช้ากว่าก็ทำให้เรารู้ได้ก่อนนะครับเบื้องต้นว่าเอ้ยระบบตัว Emergency Power Supply เนี่ยเรามีปัญหาแล้วนะเราจะต้องเข้ามาดูนะครับเพราะบางครั้งเนี่ยอาจจะไม่ได้เกิดจากอุปกรณ์ตัวเดียวนะครับบางทีอาจจะเกิดจากตัว ATS เนี่ยทำงานช้ากว่าปกตินะครับหรือว่าอาจจะเกิดจากเจเนเรเตอร์ที่รันสปีดถึงสปีดที่ต้องการได้ช้าทำให้ใช้เวลาในการซิงค์ระบบนานนะครับหรือระบบซิงค์ของเจนซิงค์ไปแล้วซิงค์ไม่เข้านะครับจะต้องส่งระบบต้องทำการซิงค์อีกรอบนึงอย่างนี้เป็นต้นนะครับเพราะนั้นทุกเนี่ยเราก็จะรู้ได้ก่อนว่าเวลาในการที่จะสับเข้าระบบเนี่ยโดยเฉลี่ยแล้วอยู่ที่เท่าไหร่ใช้เวลานานมากน้อยแค่ไหนอุปกรณ์ตัวไหนมีปัญหาบ้างหรือเปล่านะครับเราก็จะรู้แล้วว่ามีปัญหาอะไรขึ้นนะครับหรือถ้าเรามีระบบแบตเตอรี่มอนิเตอริงซิสเต็มนะครับเราสามารถวัดแรงดันที่จากชาร์จเจอร์นะครับกับที่ตัวแบตเตอรี่เปรียบเทียบกันได้เหมือนรูปนี้ครับก็จะเห็นว่าเมื่อมันทับซ้อนกันพอดีนะครับก็แสดงว่าตัวชาร์จเจอร์กับตัวแบตเตอรี่เนี่ยมีความตัวแบตเตอรี่ยังอยู่การใช้งานดีอยู่นะครับแต่ว่าถ้ามันขึ้นรูปแบบนี้ก็จะเห็นว่าตัวแบตเตอรี่เนี่ยอายุการใช้งานไม่ค่อยดีแล้วเพราะว่าชาร์จเจอร์เนี่ยพยายามชาร์จเข้าไปตามเส้นสีแดงเนี่ยนะครับแต่ว่าแบตเตอรี่ไม่สามารถรับแรงดันขึ้นไปจนถึงเส้นสีแดงได้ก็ใช้เวลานานพอสมควรกว่าจะได้แรงดันระดับนั้นนะครับแสดงว่าแบตเตอรี่อาจจะเริ่มเสื่อมแล้วเป็นต้นนะครับซึ่งทำให้เราสามารถที่จะรู้ได้ก่อนนะครับในการที่มอนิเตอร์แล้วก็ดูพฤติกรรมการใช้นะครับเราสามารถวางแผนที่จะปรับปรุงได้ในอนาคตนะครับอีกเรื่องนึงนะครับที่เป็นเรื่องสำคัญคือเรื่องของ capacity management นะครับถึงแม้ระบบ backup power เนี่ยจะสามารถที่จะon off ได้ตามที่เราต้องการแล้วนะครับแต่บางครั้งเนี่ยเมื่อมีการ on เข้ามาทีเนี่ย
โหลดในปัจจุบันมันสูงเกินไปหรือเปล่านะครับเพราะนั้นตัว capacity management เองก็จะทำหน้าที่ในการที่จะมอนิเตอร์นะครับการใช้ในปัจจุบันว่าเฮ้ยมันเกินขีดจำกัดหรือเปล่านะครับอย่างเช่นบอกว่าเฮ้ยเจเนเรเตอร์เมื่อมีการดับไปเครื่องนึงนะครับแล้วยังมีความเป็นไปได้ไหมที่จะจ่ายโหลดได้อยู่นะครับหรือว่าตัวเบรกเกอร์นะครับเมื่อเกิดไฟดับไปครั้งนึงแล้วเบรกเกอร์ที่เราทายเข้ามาเนี่ยมันรับโหลดสูงมากน้อยแค่ไหนนะครับตัว capacity module เนี่ยนะครับเราสามารถที่จะ convert ตัวเลขนะซึ่งหลายท่านบอกว่าบางทีเราดูไม่ออกถูกไหมครับ 1,500 แอมป์มันมากเกินไปไหม10แอมป์มันน้อยไปไหมนะครับหรือว่าค่าต่างๆมันเปลี่ยนแปลงยังไงเนี่ยเราสามารถ convert จากตัวเลขนะครับให้เป็นกราฟิกให้เป็นสีแบบเนี้ยนะครับซึ่งสามารถดูได้และเข้าใจได้ง่ายนะครับซึ่งถ้าเกิดว่ามีขนาดเบรกเกอร์ที่ไม่สัมพันธ์กับกระแสที่ใช้อยู่ปัจจุบันเนี่ยมันก็จะเปลี่ยนเป็นสีเหลืองสีแดงนะครับซึ่งทำให้เราสามารถจะรู้ตัวได้เร็วขึ้นนะครับว่าตอนนี้ capacity ของระบบมีปัญหาแล้วนะครับเรื่องพวกนี้ทำให้เราสามารถรู้ได้ก่อนที่จะเกิดปัญหาว่าเอ้ยไม่ทันแล้วเกิดโอเวอร์โหลดต้องทริปเบรกเกอร์แล้วอย่างนี้เป็นต้นนะครับตัวนั้นก็จะเป็นตัวแอปพลิเคชันที่4นะครับที่พูดถึงตัว electrical system availability นะครับในหัวข้อที่5นะครับก็คือเรื่องของ energy billing application ในหลายๆที่เนี่ยนอกจากจะเอาตัวซอฟต์แวร์นะครับไปทำเรื่องของ power management นะครับ energy management นะครับท่านก็อยากจะทำเรื่องของ billing ด้วยนะครับ billing เรื่องแรกที่ทางโรงงานมักจะใช้กันอยู่เป็นประจำก็คือการทำเราเรียกว่าเป็น shadow billing นะครับก็คือเอาตัวมิเตอร์ไหนๆเรามีมิเตอร์ที่เป็น PQ มิเตอร์ติดอยู่ที่ระดับ medium volt อยู่แล้วนะครับเพราะนั้นก็เลยอยากจะทำเปรียบเทียบการใช้ค่าไฟตามโครงสร้างค่าไฟของการไฟฟ้านะครับเปรียบเทียบกับบิลของตัวมิเตอร์ของการไฟฟ้านะครับว่าเฮ้ยมันมีข้อผิดพลาดตรงไหนบ้างหรือเปล่านะครับซึ่งการไฟฟ้าก็ชอบนะครับเพราะว่าการไฟฟ้ายอมรับว่าถ้าจะทำเรื่องนี้เปรียบเทียบกันเนี่ยการไฟฟ้าไม่ติดขัดอะไรนะครับและเมื่อเจอปัญหาเกิดขึ้นเนี่ยการไฟฟ้าก็จะได้เข้ามาแก้ไขได้เร็วขึ้นนะครับแล้วก็ถ้ามีการชดเชยเนื่องจากการอ่านค่าบินผิดพลาดเนี่ยก็จะชดเชยกลับมาให้กับทางผู้ใช้ด้วยนะครับเพราะนั้นการทำชาโลว์บินดิ้งเนี่ยก็จะมักเป็นเรื่องสำคัญสำหรับโรงงานใหญ่ๆหรือว่าอาคารใหญ่ๆนะครับที่ใช้ในการเปรียบเทียบการใช้ไฟของบินค่าไฟจากการไฟฟ้ากับค่าที่อ่านได้จริงนะครับหรือบางที่ครับมีผู้เช่านะครับไม่ว่าจะเป็นร้านค้านะครับหรือสำนักงานนะครับหรือว่าห้างสรรพสินค้าต่างๆนะครับแม้แต่ในอาคารสมัยใหม่ในปัจจุบันอย่างเช่นในโรงพยาบาลก็มีผู้เช่าแล้วถูกไหมครับในโรงแรมก็มีผู้เช่านะครับเพราะนั้นหลายที่ก็อยากจะทำบิลเรียกเก็บเงินนะครับในตัวซอฟต์แวร์ของตัว EcoStruxure Power เนี่ยก็จะสามารถทำเรื่องของ Multiple Billing แบบนี้ได้นะครับซึ่งทำให้เราลดปัญหาเรื่องของการจดค่าที่เกิด Error ขึ้นนะครับหรือว่าบิลไม่ตรงนะครับผู้ใช้ต้องการพิสูจน์ว่าเอ้ยค่าทำไมมันถึงเยอะจังในเดือนนี้นะครับเราก็จะมีซอฟต์แวร์ผู้ใช้สามารถที่จะเข้ามาแทร็กดูในนิติบุคคลของอาคารนั้นหรือในแผนกนั้นๆ นะครับแล้วก็ดูค่าได้ว่าค่าที่แบบที่ใช้จริงเนี่ยมันเป็นยังไงนะครับพวกนี้ก็เป็นแอปพลิเคชันอีกอันนึงที่สามารถนำไปใช้ประโยชน์ได้นอกเหนือจากเรื่องของทำ energy management กับ power management นะครับข้อ6ครับก็คือเรื่องของ Power Advisory นะครับ Recurring Service เหมือนที่บอกไปแล้วครับในเรื่องของ Power Advisor นะครับในส่วนของ EcoStruxure Power เนี่ยเรามีเลเยอร์ที่3ที่เรียกว่า Power Advisor ซึ่งจะทำหน้าที่ในการดูความถูกต้องของการตรวจวัดนะครับซึ่งเป็นเรื่องสำคัญนะครับเพราะว่าเราต้องเชื่อถือได้ว่ามิเตอร์ที่เราวัดเนี่ยมีความถูกต้องนะครับไม่ว่าไม่ได้วัดออกมาเป็นค่าเป็น0นะครับหรือค่า Energy Balance ไม่ถูกต้องนะครับค่ามากเกินไปน้อยเกินไปหรือค่าติดลบอย่างนี้เป็นต้นนะครับเพราะนั้น Power Advisor จะทำหน้าที่ในการตรวจสอบนะว่าระบบมิเตอร์ลิงของเรายังอยู่ในสภาพที่เชื่อถือได้หรือเปล่านะครับแล้วข้อมูลที่ตรวจวัดไปก็จะไปวิเคราะห์นะครับในเรื่องของคุณภาพไฟฟ้านะครับว่าเรื่องของฮาร์โมนิกมากเกินไปไหมนะครับเพอร์เฟคเตอร์ต่ำไปหรือเปล่านะครับมีปัญหาเรื่องโอเวอร์อันเดอร์วอลเตจบ้างหรือเปล่านะครับเรื่องอันบาลานซ์นะครับหรือแม้แต่เรื่องของโอเวอร์แคปซิตี้นะครับโดยที่ตัว Power Advisor เนี่ยก็จะใช้ข้อมูลนะครับจากในตัวซอฟต์แวร์ตัว PME เนี่ยนะครับขึ้นเข้าไปแล้วก็ทำตัวรีพอร์ตมาให้นะครับก็จะให้คะแนนนะครับว่าระบบไฟฟ้าของเราเนี่ยอยู่ในเกณฑ์ดีไหมนะครับมีปัญหาอะไรบ้างตัวไหนผ่านนะครับตัวไหนเป็นตัวที่เราจะต้องเริ่มเข้าไปดูนะครับหรือตัวไหนที่มีปัญหารุนแรงนะครับถ้าตัวที่มีปัญหารุนแรงเนี่ยเกิดปัญหามาจากอะไรนะครับเกิดมาจากอะไรได้บ้างจะแก้ไขยังไงนะครับก็จะมีคำแนะนำมาให้นะทำให้ผู้ใช้เนี่ยสามารถที่จะทราบปัญหาได้อย่างทันท่วงทีแล้วก็เข้าไปแก้ปัญหาได้นะครับ
ะครับมีทั้ง2อย่างนะครับทั้งฝั่งที่เป็น data quality นะครับแล้วก็เรื่องของ electrical health นะครับก็จะให้คะแนนมาแบบนี้เลยนะครับนะครับฉะนั้นจะเห็นว่าในส่วนของตัวซอฟต์แวร์ PME เนี่ยถ้าเรามาเปรียบเทียบกับซอฟต์แวร์ประเภทอื่นอย่างเช่น BMS หรือซอฟต์แวร์ประเภทอื่นนะครับก็จะมีคำถามหลายคนถามมาว่ามันแตกต่างกันมากน้อยแค่ไหนนะครับจะเห็นว่าถ้าเราเน้นเรื่องของการดูข้อมูลเบสิกทั่วไปนะครับเบสิกพารามิเตอร์อย่างเช่นโวลต์แอมป์พาวเวอร์กิโลวัตต์อะไรพวกนี้นะครับหรือว่าพวกเบสิกที่เป็นโทเทลฮาร์โมนิกดิสทอร์ชันนะครับจริงๆแล้วเนี่ยซอฟต์แวร์ทั่วไปสามารถที่จะดึงข้อมูลมาโชว์ได้นะครับเพราะว่ามันเป็นค่าแค่ตัวเลขธรรมดาเนาะเราก็สามารถที่จะแมปค่าแล้วก็เอามาโชว์บนหน้าจอได้นะครับแต่ถ้าผู้ใช้ต้องการข้อมูลที่เชิงลึกมากขึ้นอย่างเช่นต้องการดูเรื่องอันบาลานซ์ดูเรื่องฮาร์โมนิกที่เป็นออเดอร์นะครับหรือว่าพวกอะลาร์มต่างๆที่เกี่ยวกับ power quality ทิศทางการเกิด fault นะครับหรือว่าปัญหาที่เกิดขึ้นหรือว่าแอปพลิเคชันทั้งหมดที่ผมพูดถึงเมื่อกี้เห็นว่าซอฟต์แวร์หลายๆตัวจะไม่สามารถทำได้นะครับหรือถ้าจะทำได้เนี่ยอาจจะต้องใช้พลังงานในการที่จะแมปค่านะครับเยอะหน่อยหรือมีข้อจำกัดในการใช้งานนะครับซึ่งจะแตกต่างจากตัวซอฟต์แวร์ PME ที่สามารถทำได้หลากหลายนะครับทำได้ทั้งหมดเลยที่พูดถึงในที่พูดถึงในเมื่อกี้นี้นะครับทีนี้เมื่อพูดถึงซอฟต์แวร์เนี่ยหลายคนก็พูดถึงตัว Cyber Security นะครับซึ่งอันนี้ก็เป็นอีกอันนึงครับที่ซอฟต์แวร์ PME หรือซอฟต์แวร์อื่นๆของ Shader เองเนี่ยมีข้อแตกต่างจากการใช้ซอฟต์แวร์ที่พัฒนาขึ้นมาเองนะครับเพราะว่าจริงแล้วเนี่ยถ้าพูดถึง Cyber Security เนี่ยก็จะมีมาตรฐานตัวนึงที่เราเรียกว่า IEC 62443นะครับที่พูดถึงมาตรฐานของ Cyber Security ในเชิงระดับอุปกรณ์นะครับอย่างเช่นมิเตอร์นะครับหรือระดับซิสเต็มก็คือระดับซอฟต์แวร์นะครับไล่ไปถึงระดับ Procedure ก็คือระดับองค์กรแล้วนะครับว่าแต่ละส่วนต่างๆจะต้องทำยังไงซึ่งเขามีมาตรฐานให้อยู่นะครับซึ่งซอฟต์แวร์ของตัว Shader เองเนี่ยก็จะผ่านมาตรฐานตัวนี้ครับก็คือในระดับที่2นะครับ62443นะครับในเลเวลที่2นะครับเพื่อที่จะป้องกันการเกิดไซเบอร์แอทแทคมาจากข้างนอกได้นะครับรวมถึงมีฟีเจอร์ต่างๆที่เกี่ยวข้องกับไซเบอร์ซีเคียวริตี้นะครับอย่างเช่นการใช้เรื่องของการเอนคริปชันนะครับการทำ CA certificate หรือซัพพอร์ตภาษาที่เป็นเอนคริปสูงๆนะครับพวกนี้ก็ทำใหแต่ตัวซอฟต์แวร์เนี่ยมีความมั่นใจมากขึ้นว่าเวลามันวิ่งอยู่ในระบบเน็ตเวิร์กเนี่ยมันสามารถที่จะป้องกันเรื่องของการทำการถูกแฮกได้ดีพอสมควรนะครับรวมถึงเราสามารถอินทิเกรตเข้ากับระบบ Windows ได้ครับทำให้ปัญหาเรื่องของการต้องเปลี่ยนพาสเวิร์ดอะไรต่างๆเนี่ยหมดไปนะครับโดยที่อินทิเกรตเข้ากับระบบ Single Sign-on ของ Windows นะครับกับ Active Directory นะครับทำให้security ของการล็อกอินเพื่อเข้าไปดูข้อมูลต่างๆเนี่ยทำได้ security มากขึ้นนะครับรวมถึงเราจะมาใช้ร่วมกับตัว white listing นะครับของ McAfee ได้นะครับตัว white listing เนี่ยก็จะ list เฉพาะแอปพลิเคชันที่ยอมให้ใช้เท่านั้นนะครับเพราะนั้นแอปพลิเคชันอื่นๆที่บังเอิญมันหลุดเข้ามานะครับก็จะถูกบล็อกไม่ให้รันเลยนะครับเพราะเห็นว่าตัวโปรแกรม PME EPO หรือ EBO เองของ Shader เองเนี่ยเราพัฒนาเรื่อง Cyber Security ควบคู่กันไปด้วยนั่นคือข้อแตกต่างที่เรามักจะเจอกับซอฟต์แวร์ที่พัฒนาขึ้นมาเองนะครับโอเคเราพูดถึงตัวแอปพลิเคชันไปเยอะแล้วนะครับทีนี้เรามาดูเรื่องของ product แบบสั้นๆบ้างนะครับว่าเพื่อให้ตอบโจทย์ความต้องการของผู้ใช้เนี่ยเรามี product อะไรบ้างนะครับ product ในกลุ่มแรกเราเรียกเป็น product ที่เป็น power monitoring นะครับ power monitoring เนี่ยของ Shader เราผมไม่ลงรายละเอียดไปทุกตัวนะครับก็คงแยกเห็นเป็นกลุ่มใหญ่ๆนะครับซึ่งกลุ่มแรกก็คือเรื่องของ basic meter นะครับซึ่งเป็นมิเตอร์ทั่วไปแหละที่เราใช้การกันอยู่ในปัจจุบันนะครับซึ่งถือว่าเบสิกมิเตอร์เนี่ยอยู่กลุ่มมิเตอร์เลเวลที่3นะครับใช้ได้ทั้งโหลดทั่วไปนะครับหรือว่าโหลดย่อยนะครับปัจจุบันก็มีหลายรุ่นครับรุ่นที่ขายดีในปัจจุบันก็เป็นรุ่น PM 2000นะครับแล้วก็รองลงไปก็เป็น PM 5000นะครับรวมถึงในปัจจุบันตัว PowerTag ก็ได้รับความนิยมสูงขึ้นนะครับเพราะว่ามันเป็นตัวเซนเซอร์ตัวเล็กๆนะครับที่ติดตั้งที่โหลดปลายทางเลยนะครับแล้วก็สามารถที่จะวัดค่าพวกค่าต่างๆในโหลดเซ็นเตอร์ได้นะครับตัวถัดไปเราเรียกเป็น Advanced Meter ซึ่งเราถือว่าเป็นระดับ PQ Meter แล้วนะครับเมื่อกี้ที่ผมพูดถึงก็คือมีรุ่นที่เป็น Advanced สุดๆเลยนะครับก็คือ Ion 9000นะครับแล้วก็รองลงไปที่เป็น Standard PQ Meter คือ PM 8000กับ Ion 7400นะครับตัวนี้เนี่ยก็สามารถใช้งานในเรื่องของดูเรื่องของคุณภาพไฟฟ้าได้นะครับทำให้เราสามารถวิเคราะห์ปัญหาเรื่องของคุณภาพไฟฟ้าได้ละเอียดขึ้นนะครับ
กลุ่มที่3เป็น utility meter นะครับซึ่งเรามักจะไม่ค่อยเจอครับเพราะว่าผู้ที่ซื้อมิเตอร์กลุ่มนี้ก็จะเป็นการไฟฟ้าทั้ง3การไฟฟ้านะครับเรามักจะไม่ค่อยได้เจอกันนะครับส่วนอันสุดท้ายเป็น insulation monitoring นะครับอันนี้เป็นกลุ่มมิเตอร์ต่างหากเลยครับที่เราพัฒนาขึ้นมาแยกต่างหากโดยที่ใช้ในการวัดกระแสน้อยๆนะครับพวกกระแสรั่วต่างๆโดยวัดค่าความเป็นชนวนของมันนะครับซึ่งส่วนใหญ่แล้วก็จะใช้ในโรงพยาบาลในอุตสาหกรรมออยล์แก๊สในการเดินเรือนะครับหรือระบบไฟฟ้าที่เป็นระบบอันกราวด์ซิสเต็มนะครับรวมถึงเรามีตัวเกตเวย์เซิร์ฟเวอร์ครับซึ่งตัวรุ่นใหม่ที่เพิ่งออกครับก็คือตัวพาเนลเซิร์ฟเวอร์นะครับเอามาทดแทนตัวเกตเวย์เดิมของไชเดอร์ด้วยนะครับซึ่งมิเตอร์ทั้งหมดเนี่ยนะครับก็จะมีข้อแตกต่างกันในคุณสมบัติต่างๆนะครับผมคงยังไม่ลงรายละเอียดตัวนี้นะครับถ้าใครสนใจอยากจะให้เข้าไปพรีเซนต์รายละเอียดเพิ่มเติมว่าจะใช้มิเตอร์ตัวไหนดีเนี่ยก็ฝากโน้ตไว้นะครับแล้วก็เดี๋ยวผมติดต่อกลับเข้าไปอีกทีนึงนะครับตัวนี้จะเป็นตัวสรุปครับนะครับว่าแต่ละตัวเนี่ยมีข้อแตกต่างกันยังไงนะครับรุ่นที่ใช้ประจำนะครับรุ่น PM 2000ก็จะเห็นว่ามีคุณสมบัติค่อนข้างดีนะครับสามารถที่จะเก็บค่าฮาร์โมนิกได้ด้วยนะครับaccuracy ก็ 0.5 ถึง 1 นะครับแล้วก็สามารถทำ data logging ได้นะครับสามารถมีบอร์ดพอสื่อสารที่เป็น modbus นะครับแล้วก็มีออปชันที่จะเป็น IO ได้นะครับผมก็จะว่าหลายๆท่านอาจจะเคยรู้จักอยู่แล้วของ Shader นะครับคงไม่ลงรายละเอียดมากนักในตัวนี้นะครับถัดไปดูเรื่องของ power quality offer นะครับ power quality offer ครับหลังจากที่เราใช้ PQ meter นะครับเจอปัญหาแล้วว่าเอ้ยตอนนี้เกิดปัญหาเรื่องไฟตกไฟดับเยอะนะครับหรือว่าเรื่องของ power quality เยอะนะครับแล้วก็มีออฟเฟอร์ให้เลือกใช้หลากหลายนะครับบางท่านถ้าเกิดว่ามีปัญหาเรื่องของ power factor ก็อยากจะติดตั้งผู้ที่เป็น power factor controller ตัว cap bank ต่างๆก็เป็นกลุ่มที่1 นะครับนะพวกอุปกรณ์ที่อยู่ในตู้ cap bank นั่นเองนะครับกลุ่มที่2นะครับกลุ่มที่2เราเรียกว่าเป็นตัว EVC นะครับ EVC ย่อมาจาก electronic wall compensator นะครับก็คือเหมือนกับตัว cap bank นี่ครับแต่ว่าไม่ได้ใช้เป็นแคปเป็นก้อนๆเป็นลูกๆแบบนี้นะครับแต่ว่าเราใช้เป็นวงจร power electronic นะครับที่จะจ่ายค่า KVA ออกมานะครับแทนตัวแคปแบงตัวนี้นะครับโดยที่ไม่มีสเต็ปเลยนะครับแล้วก็สามารถจ่ายได้โดยที่ไม่ต้องพูดถึงตัวสวิตชิ่งนะครับเพราะนั้นใช้กับโหลดที่มีการเปลี่ยนแปลงเร็วๆนะครับหรือว่าโหลดที่มีฮาร์โมนิกเยอะๆเนี่ยก็สามารถใช้ตัว EVC เนี่ยเข้าไปแทนได้เลยราคาในปัจจุบันก็ดีขึ้นเยอะแล้วนะครับเมื่อก่อนราคา 3-4 เท่านะครับปัจจุบันเนี่ยเหลือลงมาเนี่ยประมาณ2เท่านะครับก็สามารถที่จะใช้แทนตัวแคปแบงเดิมได้แล้วนะครับตัวถัดไปพวกฮาร์โมนิกฟิลเตอร์นะครับฮาร์โมนิกฟิลเตอร์ของ Shader จะมี2รุ่นนะครับก็คือ AccuSign PCSN ที่ใช้ในระบบ3เฟส4สายนะครับแล้วก็ AccuSign PCS Plus นะครับที่ใช้ในระบบ3เฟส3สายนะครับส่วน PFV Plus จะคล้ายๆกับรุ่น EVC Plus นะครับแต่ว่าเป็นรุ่นไฮเอนด์กว่ารุ่น EVC ก็คือเป็นตัวอิเล็กทรอนิกวาเหมือนกันนะครับส่วนตัวสุดท้ายที่ผมพูดถึงครับคือตัว Dynamic Voltage Regulator นะครับก็คือตัวที่ป้องกันเรื่องของไฟตกนั่นเองนะครับถ้าเกิดกรณีที่เกิดมีปัญหาไฟตกไฟกระพริบขึ้นเนี่ยตัว DVR จะทำหน้าที่ในการชดเชยไม่ให้เกิดไฟตกไฟกระพริบขึ้นนะครับทั้งหมดนี่คือพอร์ตของ Power Quality นะครับข้อแตกต่างของแต่ละตัวก็ดูตามตารางนี้นะครับก็จะเห็นว่าถ้าเราใช้แคปแบงค์อย่างเดียวก็เน้นเรื่องของการทำ power factor collection นะครับถ้าเราใช้เป็นตัว electronic wall หรือว่า PFV plus เนี่ยก็จะทำนอกจากทำเรื่อง power factor แล้วนะครับเราสามารถทำเรื่อง leading power factor ได้ทำ single phase collection three phase collection ได้นะครับแล้วก็ไม่มีสเต็ปนะครับเราสามารถที่จะ compensate ได้ตั้งแต่1 kWนะครับว่าสเต็ปทีละ1 kWได้เลยแล้วก็ response ค่อนข้างเร็วนะครับไม่เกิน20 millisecนะครับถ้าพูดถึงตัว harmonic filter นะครับก็จะมี PCSN กับ PCS Plus นะครับแตกต่างกันอย่างเดียวครับก็คือถ้าเป็น PCSN สามารถที่จะcompensate ตัว neutron harmonic นะครับก็คือ3 phase 4 wire นั่นเองนะครับแต่ว่าถ้าเป็น PCS Plus ก็เน้นไปที่เรื่องของ3 phase 3 สายนะครับส่วนตัว DVR เน้นเรื่องของแก้ไขปัญหา voltage sag นะครับแล้วก็ flicker แล้วก็ under voltage นะครับอันนี้เป็นตัวใหม่เพิ่มเติมที่เพิ่มขึ้นมาครับตัว power factor นะครับตัว cap นะครับตัว cap เพิ่มขึ้นมาเป็นรุ่นใหม่ที่เพิ่งเปิดตลาดนะครับน่าจะมีขายในช่วงไตรมาสที่3ตัวนี้นะครับซึ่งจะเห็นว่าตัว cap ที่ทำเพิ่มขึ้นมาเนี่ยเอามาแทรกระหว่างตัว standard duty เดิมกับ heavy duty นะครับสามารถทำให้รับโหลดที่มี harmonic ปัญหา harmonic ได้มากขึ้นนะครับharmonic พวกที่มี harmonic สูงสามารถใช้งานได้แล้วก็ใช้ร่วมกับ dejune reactor ได้ด้วยนะครับ
ตัวนี้ก็เป็นตัวอย่างของตัว humming filter ที่ผมพูดถึงเมื่อกี้นะก็ให้ดูรูปให้เห็นภาพก่อนนะครับก็จะมีทั้งที่เป็น wall mount นะครับแล้วก็ที่เป็น floor standing นะครับหรือว่าตั้งพื้นนะครับแล้วก็ถ้าเป็นรุ่นที่เป็น PCSN นะครับเราจะมีรุ่นที่เป็นแล็กเมาส์ด้วยนะครับติดตั้งอยู่ในตู้แล็ก19นิ้วสแตนดาร์ดเนี่ยนะครับก็สามารถที่จะเอาไปติดตั้งในพื้นที่จำกัดได้นะครับอันนี้เป็นตัวที่ผมพูดถึงเมื่อกี้ครับตัว EVC นะครับหรือ Electronic Wall Compensator นะครับก็ใช้ในการจ่ายวาออกมาแทนตัว Capacitor Bank นะครับแล้วก็ตัวนี้ก็เป็นตัว DVR นะครับเห็นว่าทำหน้าที่ในการชดเชยเห็นไหมครับถ้าเกิดแรงดันตกขึ้นตัว DVR ก็จะยิงนะครับแรงดันขึ้นไปเพื่อที่จะเสริมนะเพื่อให้มองเห็นว่าแรงดันไม่ได้ตกนะครับก็จะเป็นชุดตัวนี้ครับต่อซีรีส์กับระบบไฟฟ้าเดิมนะครับเพื่อที่ทำให้ระดับแรงดันคงที่นะครับก็จะมีรุ่นตั้งแต่ 40% 50% 60% แสกนะครับแล้วก็มีไซส์ตั้งแต่150 kVA จนถึง900 kVA นะครับสุดท้ายครับเรื่องของซอฟต์แวร์นะครับเรื่องของซอฟต์แวร์ที่พูดถึงเมื่อกี้ Trader เนี่ยมีขายนะครับเราเรียกว่าเป็น Power Monitoring Expert นะครับก็จะเห็นว่าเราจะขาย Standard Base นะครับแล้วก็โมดูลต่างๆที่พูดถึงเมื่อกี้นะครับถ้าใครสนใจบอกว่าอยากจะดูเรื่อง Breaker ก็ซื้อ Breaker Performance Module นะครับสนใจเรื่องของ Power Quality ก็ Power Quality Performance นะครับถ้าสนใจเรื่อง Billing ก็ Energy Billing นะครับสามารถซื้อโมดูลเพิ่มตามที่ต้องการได้นะครับเลือกโมดูลไหนก็ได้นะครับมันไม่ต้องเรียงขึ้นตามนี้นะครับสามารถที่จะเลือกได้เลยนะครับดูตัวอย่างนิดนึงสำหรับเบสซอฟต์แวร์เนื่องจากว่าปกติแล้วเนี่ยประมาณสัก 80% ครับใช้แต่เบสอย่างเดียวก็เพียงพอนะครับเพราะนั้นเราก็จะแสดงให้เห็นว่าตัวเบสซอฟต์แวร์เนี่ยทำอะไรได้บ้างนะครับเรื่องแรกครับเรื่องของแดชบอร์ดนะครับซึ่งแดชบอร์ดเนี่ยมันก็เหมือนกับเป็นออนไลน์รีพอร์ตที่4ชั่วโมงนะครับซึ่งจะทำหน้าที่สรุปว่าปัจจุบันเนี่ยเป็นยังไงซึ่งหลายๆที่เนี่ยก็มักจะมีแดชบอร์ดทำเป็นเหมือนกับเป็นโฮมเพจทิ้งไว้นะครับเพื่อดูภาพรวมของไซต์ทั้งหมดนะครับการใช้พลังงานแต่ละวันนะครับการแบ่งโหลดต่างๆตามพื้นที่ต่างๆแล้วก็โปรไฟล์การใช้งานนะครับหรือแม้แต่ค่าอื่นๆที่เกี่ยวข้องนะครับก็เอาสามารถเอาเข้ามาโชว์ได้นะครับครับอย่างเมื่อกี้เป็นของโรงพยาบาลอันนี้เป็นตัวอย่างของโรงงานนะครับเป็นต้นนะครับแล้วในบางครั้งนะครับก็ทำแดชบอร์ดเพิ่มเติมเกี่ยวกับคอนซัมชันเห็นไหมครับก็ดูพวกของดีมานด์การใช้พลังงานในแต่ละชั่วโมงนะครับในแต่ละวันนะครับแล้วก็การใช้พวกค่าพาวเวอร์แฟกเตอร์ค่ากิโลวัตต์กิโลวาร์ kVA นะครับค่ากระแสค่าโวลต์ต่างๆนะครับซึ่งหลายๆที่ก็จะเรียกว่าเป็นเลเวลที่1ก็คือเป็นภาพรวมของไซต์ทั้งหมดนั่นเองนะครับครับเรื่องของกรณีที่เราลิงก์ระบบอื่นเข้าไปด้วยครับนอกจากไฟฟ้าแล้วน้ำแก๊สต่างๆนะครับก็จะเอามาดูเป็นภาพรวมได้นะครับนะครับอันนี้ก็แยกเหมือนกันครับแยกคอสมาให้เห็นใช่มั้ยครับหรือเรื่องของ power quality เห็นไหมครับก็ดูเรื่องของตัว THDI THDV นะครับหรือถ้ามีการลิงก์กับตัว AccuSign ที่เป็น Harmonic Filter ก็ดูว่าตอนนี้มันจ่ายโหลดอยู่ที่เท่าไหร่กี่แอมป์นะครับส่วนในเลเวลที่2ครับบางทีก็ดูย่อยลงไปเรื่องของการทํา energy breakdown ครับแยกเป็น area แยกเป็นตู้แยกเป็นระบบนะครับก็สามารถทําได้นะครับนะครับนี่คือแยกเป็นพื้นที่และดูการใช้พลังงานมากน้อยยังไงนะครับอันนี้แยกเป็นระบบต่างๆนะครับ compress air steam chill water นะครับหรือบางทีก็ย่อยไปถึงเลเวลที่3ครับก็คือแยกเป็นเครื่องจักรนะครับกรณีที่เราติดมิเตอร์มากขึ้นเยอะขึ้นก็ย่อยไปเลยว่าแต่ละเครื่องจักรใช้มากน้อยแค่ไหนนะครับแล้วก็ค่าใช้จ่ายเป็นยังไงนะครับเห็นมั้ยครับแยกเป็นปั๊มนะครับต่างๆนะครับ air blower ต่างๆหรือถ้าเกิดเราไปเจอโหลดสำคัญมากๆแล้วก็มันเยอะมากนะครับบางทีเราทำเป็นกราฟไม่ไหวแล้วก็ทำเป็นตารางก็ได้นะครับในเลเวลที่4นะครับก็สามารถมองเห็นภาพรวมได้เลยว่าในแต่ละตัวเนี่ยใช้พลังงานมากน้อยแค่ไหนนี่ดูเป็นค่าเรียลไทม์ณขนาดนั้นเลยนะครับนั่นคือเราเรียกเป็นแดชบอร์ดนะครับถัดไปเป็นค่าเรียลไทม์นะครับเรียลไทม์เห็นว่าตัวซอฟต์แวร์ก็สามารถดึงข้อมูลจากมิเตอร์เนี่ยเอามาทำเป็นอะไรก็ได้นะครับอย่างเช่นตัวอย่างนี้เป็นซิงเกิลไลน์ไดแกรมนะครับก็สามารถโชว์ได้นะครับหรือว่าจะลิงก์กับอุปกรณ์นะครับอย่างเช่นลิงก์กับเบรกเกอร์เห็นไหมครับแล้วก็ดูค่าตู้เห็นไหมครับแรงดันเป็นเท่าไหร่นะครับกระแสเป็นเท่าไหร่นะครับหรือลิงก์กับหม้อแปลงครับหม้อแปลงสมัยใหม่เนี่ยหม้อแปลงสามารถที่จะสื่อสารได้แล้วนะครับมีค่าต่างๆเต็มไปหมดเลยนะครับทั้งค่าแรงดันค่าความชื้นค่าอุณหภูมินะครับหรือว่าค่าพวกเขาเรียกอะไรนะค่าก๊าซต่างๆที่อยู่ในระบบนะครับก็สามารถลิงก์ขึ้นมาได้นะครับก็เอาเข้ามาดูได้นะครับUPS นะครับเหมือนที่ผมโชว์ตัวอย่างเมื่อกี้นะครับตัว Cap Bank นะครับ
หรือว่าพวกอุปกรณ์อื่นๆครับที่สื่อสารได้ที่ไม่ใช่ระบบไฟฟ้าแต่ว่าเรายังไม่มีซอฟต์แวร์ที่จะดูนะครับเราสามารถที่จะดึงขึ้นมาดูได้นะครับอย่างชิลเลอร์พวกนี้นะครับบังเอิญมันมีข้อมูลให้ดึงขึ้นมาเราก็สามารถที่จะดึงขึ้นมาดูได้นะครับถ้าเกิดว่าต้องการดึงขึ้นมานะครับตัวกราฟนะครับซึ่งข้อมูลพวกนี้ทางตัวซอฟต์แวร์ก็จะบันทึกอยู่ในดัตเตอร์เบสอยู่แล้วนะครับเราสามารถดึงข้อมูลจากดัตเตอร์เบสเอามาพลอตกราฟได้หรือจะให้พลอตเป็นแบบเรียลไทม์ก็ได้นะครับตัวซอฟต์แวร์ก็สามารถทำเรื่องของเทรนด์เรียลไทม์ได้นะครับอะลาร์มนะครับถ้าเกิดปัญหาเกิดขึ้นเนี่ยก็จะสามารถที่จะสรุปมาเป็นอะลาร์มแบบนี้ได้นะครับซึ่งในตัวอะลาร์มก็จะบอกรายละเอียดครับว่าเกิดอะไรขึ้นนะครับเกิดขึ้นเมื่อไหร่นะครับรุนแรงแค่ไหนนะครับแล้วเกิดมาแล้วกี่ครั้งเห็นไหมครับเราไม่ต้องมานั่งบันทึกเลยนะครับตัวซอฟต์แวร์จะทำการบันทึกให้นะครับว่าเบรกเกอร์ตัวนี้หรือมิเตอร์ตัวนี้เนี่ยเกิดปัญหามาแล้วกี่ครั้งนะครับรายละเอียดแต่ละครั้งเป็นอะไรบ้างนะครับเราสามารถเข้าไปดูเวฟฟอร์มได้นะครับถ้าเกิดว่าเราใช้ power meter หรือ power quality meter ที่ capture เวฟฟอร์มได้ก็จะเห็นเวฟฟอร์มด้วยนะครับวิเคราะห์รายละเอียดได้นะครับแล้วก็สุดท้ายครับเรื่องของการทำรีพอร์ตนะครับเราก็จะมีแบบฟอร์มรีพอร์ตเตรียมไว้ให้อยู่แล้วนะครับแล้วก็สามารถที่จะ generate report ได้เลยนะครับหรือเอาง่ายๆครับทำอะไรไม่ได้ก็เอาออกมาเป็น Excel ก่อนนะครับเอามาทำรีพอร์ตข้างนอกก็ยังได้นะครับฟีเจอร์ทั้งหมดที่พูดถึงเนี่ยก็จะเป็นฟีเจอร์ที่เป็นเบสซอฟต์แวร์ก็จะเห็นว่าค่อนข้างตอบความต้องการนะครับตอบโจทย์ความต้องการของผู้ใช้เนี่ยบอกว่า 80-90% เลยนะครับแต่ว่าถ้าเกิดต้องการละเอียดมากขึ้นต้องการฟีเจอร์ที่เยอะขึ้นก็เหมือนที่ผมพูดเมื่อกี้ครับก็คือเรื่องโมดูลต่างๆซึ่งก็มีค่อนข้างเยอะนะครับซึ่งถ้าเกิดว่าท่านใดสนใจเนี่ยผมอาจจะรบกวนขอเข้าไปพรีเซนต์ละเอียดอีกครั้งหนึ่งในแต่ละสถานที่นะครับเพื่อที่จะเข้าไปคุยกันละเอียดมากขึ้นนะครับสำหรับโมดูลต่างๆพวกนี้นะครับโอเคก็ในส่วนของผมก็วันนี้ก็จะหมดประมาณนี้นะครับในการแนะนำตัวSmart Power Management นะครับของ Power EcoStruxure Power ว่าทำอะไรให้กับผู้ใช้ได้บ้างนะครับมีคำถามไหมครับต่อไปนะคะจะเป็นช่วงการตอบคำถามจากคุณชนพันธ์นะคะท่านที่มีคำถามพิมพ์เข้ามาในช่องแชทหรือช่อง Q&A ได้เลยนะคะเรามากันที่คำถามแรกเลยนะคะไม่ทราบว่าซอฟต์แวร์ของ Schneider สามารถเชื่อมต่อกับมิเตอร์เดิมที่โรงงานแล้วแสดงข้อมูลเกี่ยวกับ Power Quality ได้เหมือนกันหรือไม่หรือจะต้องเปลี่ยนมิเตอร์เป็นของ Schneider ด้วยคะครับถ้าพูดถึง Power Quality Meter นะครับเราก็ไม่ได้มีเฉพาะ Schneider อย่างเดียวนะครับก็มีหลายๆแบรนด์เนาะก็ทีนี้เนี่ยทั้งนั้นเนี่ยก็ต้องอันดับแรกคือต้องดูก่อนว่าข้อมูลของ power quality meter อันนั้นเนี่ยมีครบหรือเปล่านะครับอันดับแรกต้องดูก่อนเลยอย่างเช่นสมมติถ้าเราบอกว่าเราอยากจะดูเรื่องของไฟตกไฟกระพริบเพราะนั้นมิเตอร์ตัวนั้นต้องจับไฟตกไฟกระพริบได้ด้วยนะครับถ้าสมมติจับได้แล้วปุ๊บเนี่ยอันที่สองที่เราต้องดูก็คือสามารถที่จะสื่อสารหรือส่งข้อมูลออกมาได้ไหมนะครับส่งออกมาได้ไหมอาจจะส่งมาเป็นอะลาร์มเฉยๆก็ได้นะครับถ้าส่งมาเป็นอะลาร์มเฉยตัวซอฟต์แวร์ก็จะจับได้ว่ามีอะลาร์มเกิดขึ้นนะครับแต่ว่าถ้าเข้าไปดูเนี่ยก็อาจจะไม่เห็นพวกเวฟฟอร์มเพราะว่าอาจจะไม่ได้จับเวฟฟอร์มมาให้นะครับแต่ถ้าส่งได้ทั้งอะลาร์มและเวฟฟอร์มก็ต้องดูว่าเวฟฟอร์มที่ส่งมานั้นเนี่ยเป็นฟอร์แมตมาตรฐานหรือเปล่าซึ่งSchneiderพัฒนาซอฟต์แวร์บน Open Protocol อยู่แล้วบนมาตรฐานทั่วไปอยู่แล้วนะครับถ้าเขาทำบนมาตรฐานทั่วไปก็สามารถที่จะเอาขึ้นมาโชว์ได้แบบเดียวกันกับมิเตอร์Schneiderเลยนะครับนั้นมันยังไม่สามารถตอบได้ทันทีนะครับว่าจะแสดงข้อมูลได้ครบไหมต้องดู1ก็คือมีคุณลักษณะที่เราต้องการหรือเปล่าค่าตรวจวัดที่เราต้องการหรือเปล่านะครับอันนั้นคืออันที่1อันที่2คือสื่อสารได้ไหมนะครับอันที่3คือเมื่อสื่อสารแล้วเนี่ยเป็นฟอร์แมตมาตรฐานหรือเปล่านะครับถ้าทั้ง3อย่างเหมือนกันเลยเนี่ยเราก็สามารถดึงของยี่ห้ออื่นขึ้นมาได้เหมือนกันนะครับแต่ว่าถ้าทำไม่ได้ก็แนะนำว่าอาจจะต้องเปลี่ยนเป็นมิเตอร์ชไนเดอร์จะดีกว่านะครับมาที่คำถามต่อไปนะคะซอฟต์แวร์ของ Schneider สามารถเชื่อมต่อเข้ากับอุปกรณ์ DPM ของ ABB หรือว่า Siemens ได้ไหมครับอ๋อก็จะคล้ายๆกับคำถามเมื่อกี้นะครับก็คือว่า DPM ก็คงเป็น Digital Power Meter เนาะได้เหมือนกันครับอย่างที่บอกนะครับเพียงแต่ว่าเรามีข้อมูลเพียงพอที่เราต้องการหรือเปล่าอย่างเช่นถ้าสมมติใช้มิเตอร์ ABB มิเตอร์ Siemens อยู่นะครับแล้วต้องการดูค่าเบสิกเบื้องต้นโวลต์แอมป์กิโลวัตต์เพอร์เฟคเตอร์อะไรต่างๆพวกนี้เราสามารถที่จะตัวซอฟต์แวร์สามารถที่จะไปแมปปิ้งนะครับค่าของพวกนี้เอาขึ้นมาโชว์ได้นะครับแต่ว่าถ้าเกิดว่า ABB มีค่าบางอย่างที่เป็นภาษาเฉพาะของเขาแล้วไม่ได้เป็นภาษาสแตนดาร์ดเราก็อาจจะดึงขึ้นมาไม่ได้เหมือนกันนะครับคล้ายๆกับ Schneider เหมือนกันครับเราก็จะสามารถที่จะค่านู้นนี้นั้นได้เยอะนะครับแล้วเราไปใช้กับซอฟต์แวร์เทิร์ดปาร์ตี้บางทีซอฟต์แวร์เทิร์ดปาร์ตี้ไม่รู้จักนะครับ
ก็อาจจะไม่สามารถดึงจากของใช้เดิมไปได้เหมือนกันนะครับเพราะนั้นตอบได้ว่าถ้าเป็นเบสิกพารามิเตอร์ที่เป็นพวกค่า modbus table ทั้งหลายเนี่ยเราสามารถดึงขึ้นมาโชว์ได้ครับแต่ถ้าเป็นฟีเจอร์เฉพาะบางอย่างต้องดูการเป็นตัวไปว่าเป็นสแตนดาร์ดโปรโตคอลเดียวกันหรือเปล่านะครับถ้าเป็นสแตนดาร์ดเดียวกันก็มีความสามารถที่จะดึงได้เหมือนกันครับค่ะคำถามต่อไปนะคะมีคนสอบถามเข้ามาเรื่องราคาของ PME มาค่ะครับต้องเรียนอย่างนี้ครับว่า PME เนี่ยเราต้องบอกว่าแบ่งเป็น2เกรดก่อนนะครับเราเรียกว่าเป็น PME Express ซึ่ง PME Express เนี่ยจะสามารถใช้กับมิเตอร์ได้ในสเต็ปแรกคือ10ตัวนะครับแล้วก็มีแดชบอร์ดมีรีพอร์ตมาตรฐานมาให้นะครับตัวซอฟต์แวร์เนี่ยถ้าผมจำไม่ผิดราคาไพลิสอยู่ที่ประมาณสัก40,000-50,000 บาทนะครับถ้าผมจำไม่ผิดนะครับก่อนที่คนขายต้องดูแล้วเขาขายเราราคาเท่าไหร่เนี่ยก็ต้องต่อรองกันนะครับแต่แล้วก็ตัว Express เนี่ยสามารถที่จะอัปเกรดได้1ครั้งก็คือเพิ่มจาก10ตัวเป็น20ตัวนะครับข้อจำกัดของ PME Express ก็คือเราไม่สามารถสร้างแดชบอร์ดได้หลากหลายนักเขาจะมีแดชบอร์ดที่เป็นเหมือนกับทำมาไว้ก่อนแล้วนะครับแต่เนื่องจากราคามันไม่แพงมากนะครับก็เป็นอย่างนั้นทีนี้ถ้าเกิดว่าเราใช้ตัว PME ตัวเต็มเราเรียกว่าเป็น PME Standard นะครับราคาก็จะขึ้นอยู่กับ3ส่วนนะครับส่วนแรกก็คือ PME Base ก่อนนะครับซึ่งทุกที่ต้องมี Base Software นะครับซึ่ง Base Software เนี่ยก็ราคาพอๆกับ Express ครับประมาณสัก 4-50,000 บาทนะครับ Pilot นะครับแต่ว่าเราต้องเสียอันที่2ก็คือตัว Device License นะครับนับตามจำนวนมิเตอร์ที่มีนะครับซึ่ง Device License จะแบ่งออกเป็น3ตัว3ระดับนะครับก็คือ Basic Mid Range แล้วก็ High End นะครับตัว Basic เนี่ยราคาถ้าผมจำไม่ผิดประมาณสัก 2,500 นะครับตัว Mid Range เนี่ยอยู่ประมาณ 5,000 ถ้าผมจำไม่ผิดนะครับแล้วก็ถ้าเป็นตัว High End เนี่ยประมาณสัก 8,000 กว่าบาทนะครับอันนี้ต่อมิเตอร์1ตัวนะครับนั่นเป็น Pilot นะตอนซื้อจริงก็เดี๋ยวต้องต่อรองกันนะครับเพราะนั้นเราก็นับจำนวนไปครับว่าเราใช้ตัวที่เป็น basic นะครับตัวที่เป็น mid range หรือตัว high end เนี่ยกี่ตัวนะครับซึ่งต้องดูตามรุ่นดูตามยี่ห้อนะครับถ้าเป็น third party เนี่ยเราให้ใช้เป็น mid range ทั้งหมดนะครับแต่ถ้าเป็นของ trader ก็จะแบ่งเป็น3รุ่นครับเดี๋ยวต้องคุยกันว่าใช้รุ่นไหนบ้างนะครับแล้วก็สุดท้ายก็คือเป็นเรื่องของพวก client นะครับถ้าเกิดว่าปกติแล้ว PME เนี่ยจะสามารถaccess ได้2หน้าจอพร้อมๆกันนะครับถ้าต้องการมากกว่านั้นเราต้องซื้อ client เพิ่มนะครับ client ตัวหนึ่งก็ประมาณ price อยู่ประมาณสัก 30,000 นะครับประมาณ 30,000 นะครับเพราะนั้นถ้าเกิดผมพูดว่าถ้าเกิดระบบอยู่ประมาณสัก30มิเตอร์ประมาณ30ตัวเนี่ยนะครับcost ของซอฟต์แวร์เนี่ยโดยเฉลี่ยอยู่ประมาณสัก 200,000 ถึง 300,000 บาทขึ้นอยู่กับรุ่นของมิเตอร์นะครับแต่ว่าถ้ากระโดดไปที่สัก50ตัวเนี่ยตัวนี้อาจจะขึ้นอยู่ประมาณสัก 3-400,000 นะครับแล้วก็ถ้ากระโดดไปสัก100ตัวเนี่ยอาจจะขึ้นอยู่ประมาณสัก 5-600,000 นะครับราคามันจะไม่ได้เป็นจำนวนเท่าของจำนวนนะครับเพราะว่ามันจะมีฟิกคอสบางอย่างอยู่เพียงแต่ว่าตัวที่เปลี่ยนแปลงไปก็คือตัว device license นั่นเองนะครับครับค่ะมาที่คำถามสุดท้ายนะคะแดชบอร์ดที่สร้างมาแล้วจะให้ user ดูผ่าน browser ได้ไหมคะเอาได้เลยครับเพราะว่า PME เนี่ยเป็นเว็บเบสอยู่แล้วนะครับเพราะนั้นเมื่อเราลงตัวโปรแกรม PME ไปที่เซิร์ฟเวอร์นะครับไปที่เซิร์ฟเวอร์แล้วก็เซิร์ฟเวอร์ตัวนั้นเนี่ยก็อยู่ในเน็ตเวิร์กเดียวกันกับเรานะครับเพราะนั้นเราแค่เปิดเบราว์เซอร์ขึ้นมาแล้วก็เข้าไปที่ IP address ของเซิร์ฟเวอร์ได้เลยนะครับแล้วก็แดชบอร์ดที่เราสร้างเนี่ยเราสามารถที่จะกำหนดได้เพราะว่าแดชบอร์ดสามารถสร้างได้ไม่จำกัดนะครับแล้วก็ยูเซอร์ก็สร้างได้ไม่จำกัดนะครับเพราะนั้นเมื่อเราสร้างขึ้นมาแล้วเนี่ยเราจะต้องเลือกว่าเราจะแชร์หรือไม่แชร์จะเป็น private หรือว่าจะเป็น public นะครับถ้าเป็น private เนี่ยคนอื่นล็อกอินเข้ามาใน user name ของคนอื่นเนี่ยก็จะมองไม่เห็นของเรานะครับก็จะเป็นเหมือนของแผนกใครแผนกมันซึ่งโดยทั่วไปลูกค้าก็ทำแบบนี้บ่อยนะครับก็คือว่าจะให้ล็อกอินของแต่ละแผนกเนี่ยเป็นของใครของมันแล้วเข้ามาก็จะเห็นแต่เฉพาะ dashboard ของตัวเองนะครับแต่ว่าถ้าเป็นระดับengineering ที่เป็นหัวหน้าทีมหรือว่าทางแล้วแต่นะสมมติเราต้องการดูทั้งหมดก็จะมีระดับ user หนึ่งที่สามารถมองเห็นได้ทุกแดชบอร์ดเลยก็สามารถจัดการได้นะครับเพราะนั้นแดชบอร์ดสามารถที่จะแชร์ผ่านเว็บเบราว์เซอร์ได้เป็นเรื่องปกติอยู่แล้วแล้วก็สามารถที่จะเลือกได้ว่าจะแชร์หรือไม่แชร์ให้ใครดูเห็นได้บ้างหรือใครไม่เห็นบ้างครับขอบคุณคุณชนพันธ์มากนะคะและขอบคุณทุกท่านสำหรับคำถามด้วยค่ะหากท่านใดมีคำถามนะคะสามารถพิมพ์มาในช่องแชทได้เหมือนเดิมนะคะลำดับต่อไปค่ะขอความร่วมมือทุกท่านทำ
แบบสอบถามค่ะโดยสามารถคลิกลิงก์ในช่องแชทหรือสแกน QR Code หากท่านใดสนใจให้ผู้เชี่ยวชาญของเราติดต่อกับเกี่ยวกับการบริการด้านระบบไฟฟ้าสามารถพิมพ์รายละเอียดเข้ามาในแบบสอบถามได้เลยค่ะทางทีมงานจะจัดส่งของที่ระลึกให้กับทุกท่านที่ตอบแบบสอบถามเข้ามานะคะวันนี้แนะนำ Schneider Electric ประเทศไทยขอขอบคุณผู้เข้าร่วมสัมมนาออนไลน์ทุกท่านที่ให้เกียรติมาเข้าร่วมงานในครั้งนี้ระหวังเป็นอย่างยิ่งว่าเราจะได้กลับมาพบกับทุกคนในโอกาสครั้งต่อไปวันนี้ขอบคุณทุกท่านค่ะครับขอบคุณมากครับสวัสดีครับ